우리는 무거운 책임감을 느낍니다. 이 김치 냉장고 안에 담길 고객님의 건강한 한 끼 한 끼가 얼마나 소중한 것인지 우리는 또 무거운 김치 냉장고를 짊어지며 무거운 책임감을 느낍니다. 이 김치 냉장고와 함께할 고객님의 행복이 얼마나 소중한 것인지 사계절 내내 신선함을 지키는 김치 냉장고처럼 당신의 행복을 지켜주고 싶습니다. 롯데 하이마트 광복 롯데몰점